ฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื๊นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหนอใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไตไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุต๋นจุองค์ โดยความเคารพ ขอเจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธา นาบุญสันนิบาตต้านเข้า จุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมืองและสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ตลอดจ๋นคลื่นวิทยุสีขาวเปื้อจาวประชา ส่งสัญญาณออกอากาศตางสถานีวิทยุ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุคลื่น FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นคลื่นวิทยุสีขาวในเครือข่าย ตั้งแต่จังหวัดน่าน จังหวัดแป้ จังหวัดละปูน ลำปาง พะเยา เจียงฮาย เจียงใหม่ หลายๆ พื้นที่ ก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยก๋านทุกๆ สถานี บ่ว่าจะเป๋นต้านจ๋ารย์พระครูสมุห์ วิศวัฒน์ วรกิจโจ ผอ. คลื่น 104.50 เมกะเฮิรตซ์ วัดฝายหิน พระครูวัลลภ นามวงศ์พรหม ต้านผู้อำนวยก๋านคลื่น 96.0 เมกะเฮิรตซ์ และต้านจ๋ารย์พระครูอภิวัฒนวิกรม ผู้อำนวยก๋านคลื่นวิทยุสีขาว เปื้อจาวประชา ตลอดจ๋นต้านผู้อำนวยก๋านทุกๆ สถานีตวย ตี้ได้เมตต๋ามอบถวายเวลาหื้อกับตางรายก๋านนี้ พร้อมกั๋นนี้ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า และเจริญปอนต้อนฮับ FC แฟนรายก๋าน ญาติโยมป้อออกแม่ออกศรัทธาตี้ได้เข้ามาติดต๋ามฮับชมฮับฟัง ทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของแสงธรรมส่องใจ เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของต้านจ๋ารย์พระครูสมุห์ วิศวัฒน์ วรกิจโจ และหน้าจอเฟซบุ๊กไลฟ์ของ FC แฟนรายก๋านทุกท่าน ตี้ได้เข้ามาแล้ว ก็ได้กดแชร์ แชร์เสียงธรรม แชร์เสียงบุญ แชร์รายก๋านนี้ไปยังกลุ่มของเปื้อนๆ ทุกท่านตวย รายก๋านนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำรายก๋านมาปบปะกับทุกท่านในวันนี้ โดยอากาศอันอึมครึมอยู่ แต่ว่าตะคืนเนาะ ฝนตกลงมาเหียก้ำ หมอกสว่า หมอกจุ่มเย็น ก็เดี๋ยวก็ป๊อบแป๊บ ป๊อบแป๊บ แล้วก็หายไป วันนี้อากาศก็เย็นๆ ลงหน่อย ขวายมาก็จะมีแดดจ้า บ่ายมาก็ขมุกขมัว ก็เป๋นเรื่องของธรรมชาติ แต่ตี้จิตใจ๋ของเฮาอย่าหื้อมันขุ่นมัวเน่อ ทำจิตใจ๋หื้อสดใส ทำจิตใจ๋หื้อเบิกบานผ่องแผ้ว มองโลกในแง่ดี มีสติ มีสัมปชัญญะ ในก๋านดำเนินชีวิตประจ๋ำวัน อย่าได้ขาดสิ่งเหล่านี้ ตี้สำคัญนั้นหื้อเอาพระรัตนตรัยแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้เปิ้งตี้เคารพนับถือ นำเอาหลักธรรมกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า น้อมใส่จิตใส่ใจ๋ น้อมประพฤติปฏิบัติไป ก็จะทำหื้อก๋านปฏิบัติกิจภาระหน้าตี้ต่างๆ ของเฮาดำเนินไปด้วยความราบรื่นเรียบร้อยดีงาม โดยความห่วงใยจากรายก๋านฝากธรรมะเล็กๆ น้อยๆ ข้อคิดนี้หื้อกับทุกท่านเน่อ วันนี้ก็ก่อนตี้จะเข้าสู่รายก๋านหัวใจ๋รายก๋าน ก็ขอประชาสัมพันธ์ข่าวสารงานพระศาสนาหื้อกับญาติโยมตังหลาย วันนี้ทั่วราชอาณาจักรก็มีก๋านสอบนักธรรม หรือว่าสอบธรรมสนามหลวงวันสุดท้ายของนักธรรม ซึ่งสอบนักธรรมชั้นตรี ชั้นโท นักธรรมชั้นเอก ทุกๆ พื้นที่ ดังตี้ตุ๊ลุงได้แจ้งไปเมื่อตะวา ก็ญาติโยมศรัทธา มีจิตเจตนาศรัทธาอยากใคร่ไปถวายภัตตาหารเพล ใคร่ไปถวายน้ำปานะ ลูกพระลูกเณร พระ เจ้าพระสงฆ์ คณะกรรมการผู้ดูแลควบคุมการสอบ สามารถไปได้เน่อ ทุกอำเภอ ทุกพื้นที่ทั่วราชอาณาจักร เปิ้นมีก๋านสอบกั๋น ตี้อำเภอเมืองเฮานี้ก็จะมีสนามสอบวัดเชตุพน สนามสอบวัดพระสิงห์ สนามสอบวัดศรีโสดา นะ แล้วก็ตี้วัดเจดีย์หลวงก็มี ก็ไป อันนี้เฉพาะในอำเภอเมืองเฮานี้ ต่างอำเภอก็ต๋ามวัดตี้เจ้าคณะอำเภอเปิ้นได้ก๋ำหนดนะ ก็เจิญได้ไปสอบถามกั๋นเน่อ ถามตุ๊เจ้าหลวงวัดเฮาหั้นก็ได้ ใก้ตี้ไหนก็ถาม เออ ตุ๊เจ้า ได้ยินตุ๊ลุงเปิ้นประชาสัมพันธ์ เปิ้นสอบนักธรรมอย่างตี้ไหนกา ใค่ไปถวายน้ำนะ ใค่ไปถวายภัตตาหารนะ ก็สอบถามเปิ้นจะบอกหื้อเน่อ แถมอันนึ่งก็คือ คณะสงฆ์จังหวัดเจียงใหม่เฮาได้จัดสร้างพุทธมณฑล ซึ่งเป๋นศูนย์รวมจิตใจ๋ของตางคณะสงฆ์ญาติโยมศรัทธา เปื้อใจ๊ในกิจของพระศาสนาในจังหวัดเจียงใหม่เฮาขึ้นตี้อำเภอดอยหล่อ บ้านโทกเสือ อำเภอดอยหล่อเน่อ ซึ่งตางราชก๋านเปิ้นอนุญาตหื้อใจ๊สถานตี้ก่อสร้างเป๋นพุทธมณฑลศูนย์รวมกิจพระศาสนาในจังหวัดเจียงใหม่เฮาจ๋ำนวน 190 ไฮ่ ต๋อนนี้ตางคณะสงฆ์ในเมตตาบารมีของพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพมังคลาจารย์ หลวงป้อเจ้าคณะจังหวัดเจียงใหม่ พร้อมทั้งคณะสงฆ์ทุกระดับชั้น ก็ได้ร่วมแรงร่วมใจ๋กั๋นจัดสร้าง โดยมีญาติโยมศรัทธาเป๋นผู้อุปถัมภ์ค้ำจุนเน่อ วันก่อนก็มีพิธีเถราภิเษก พุทธาภิเษก พระวัตถุมงคล แล้วก็มีก๋านมอบสถานตี้ตี้สร้างไป ซึ่งเปิ้นมีก๋านแบ่งสรรปันส่วนกั๋น อำเภอนั้นรับผิดชอบก่อสร้างอันนั้นนั้นนั้นไป เปื้อหื้อเป๋นตี้ศูนย์รวมของพุทธศาสนิกชนเฮาเน่อ ก็เจิญจวนญาติโยม โอกาสวันเกิดกา โอกาสวันครบรอบแต่งงานกา หรือทำบุญสุนตานหื้อบรรพบุรุษบรรพชน เจิญร่วมบริจาคได้ตี้เจ้าอาวาสทุกวัดในจังหวัดเจียงใหม่เน่อ หรือจะไปมอบถวายกับมือ ตี้พระเดชพระคุณหลวงป้อต้านเจ้าคณะจังหวัดเจียงใหม่ หลวงป้อต้านเจ้าคุณพระเทพมังคลาจารย์ ตี้ถ้าตางเหนือก็ปู๊นน่ะตี้วัดตาดตอน แต่ปกติพระเดชพระคุณจะมาอยู่ตี้สำนักงานวัดเชตวัน วัดสวนดอก หรือจะเดินตางไปตี้พุทธมณฑลก็ได้ ก็น้อมเอิญเจิญจวนทุกท่าน ในส่วนตางปู๊นก็จะมีต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อดูแล แล้วก็หลวงป้อต้านพระครูสาธุกิจญาณันท์ หลวงป้อเจ้าคณะอำเภอ นี่ก็นำเรียนแจ้งทุกท่านเนาะ เข้าสู่หัวใจ๋ของรายก๋านก่อนเนาะ เดี๋ยวเฮาค่อยตั๊กตายญาติโยมศรัทธา ต๋อนนี้ตางหน้าจอเฟซบุ๊กไลฟ์ ก็มีโยมอรพิน ใจธิกร เจริญปอนโยมพิสมัย ศรีเทพธำรง เจริญปอนคุณโยมทองคำ ทิวงศ์คำเนาะ เจริญปอนโยมปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสี พิทยาจารย์จื้อดังของล้านนาเฮา แล้วก็เจริญปอนต้อนรับโยมป้าพัก เจริญปอนต้อนรับโยมปี้หมอมัทนา อำพันธ์ เจริญปอนต้อนรับโยมสลินทิพย์ บุญเลิศเนาะ ก่ำลังเข้ามาติดต๋ามฮับชมกั๋นตางหน้าจอเฟซบุ๊กไลฟ์ ต๋อนนี้ไปก็จะได้เตสน์เตสนาธรรมหื้อฟังกั๋นก่อน อันเป๋นหัวใจ๋ของรายก๋าน แล้วก็เดี๋ยวต๊ายรายก๋านปอมีเวลา ก็จะได้นำข่าวสารนำเรียนต่อ และเปิดโอกาสหื้อญาติโยมตางบ้านตางจอง ได้อู้จ๋ากั๋นตางหน้าไมค์เนาะ เจิญตั้งอกตั้งใจ๋ฟังธรรมก่อนกั๋นเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อัก โกเธนะ ชิเน โกธัง อะสาธุง สาธุนา ชิเน ชิเน กันทะริยัง ทาเนนะ สัจเจน อะสัจเจนา ลิกะวาทินันติ สาธะโว ฟังลา โสตุจนะ สัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตางธรรม จุ่งดาจ๋ำบทบาท อย่าได้ขาดสูญหาย กิจก๋านหลายมวลหมู่ อันมีอยู่เกหา ก็จุ่งวางลาตัดขาด ได้มาสันนิบาตลำกั๋น ว่าจักไขปันบอกเล่า หื้อฮู้เก๊าขีญา เถิงมนุษย์สาโลกหล้า พ่องก็หยาบจ๊ามัวดำ กระตำกรรมบ่เหือด พ่องก็ไม่เดือดเคืองขี บ่ฮู้ดีฮู้ฮ้าย พ่องก็ตกอยู่ข่ายตัณหา พ่องก็โกธาโขดง่าย พ่องก็โลภไล่อยากได้ ตัณหาใหญ่สะหาว โตสะเป๋าสะต้าน โมหะด้านหลงเมากั๋นตั๋วเฮาดังนี้ จักหลีกลี้สันใด อันจักไปกล่าวแก่ ได้ผาบแป๊ใจ๋ตั๋ว บ่หื้อเมามัวใบบา ได้เป๋นข้าใจ๋ต๋น เตียวเวียนวน ไปสู่ในตี้อยู่อบาย ศรัทธาหลายมวลหมู่ จุ่งพร่ำฮู้ดาฟังบัดนี้แด่เต๊อะ ศรัทธา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นเก๊าติโลกา เตสนากล่าวจี๊ หื้อแจ้งถี่หันใส ว่าชนะแป๋เป๋นไต กล่าวแก่คือหากผาบแป๊ดีหลี จักไปละตี๋ลบหาบข้าเสิกหยาบนานา แข่งนาวาเฮือกว้าง แข่งม้าจ๊างงัวควาย แฮงใผหลายเหลือแล ก็ผาบแป๊บัดเดี่ยว หรือพญาเรียวองอาจ ฮู้ฉลาดจบทอง ก็สมใจ๋ปองผาบได้แป๊เสี้ยงไขว่ดีหลี พระบุญมีต๋นวิเศษ จี๊แจ้งเจตหันใส ว่าแข่งอันใดโลกไต แข่งกั๋นได้จุเมื่อ จักลางเตื้อก็ก๊าน ยังบ่สะต้านปลงวาง ก็หาตางเข้าแก่ หื้อผาบแป๊คืนมา เป๋นดั่งนี้นาจะใจ๋ บ่ฮู้ได้สันใด ย้อนว่าใจ๋ของตั๋ว บ่ฮู้กลัวสะต้าน ตั๋วนี้ก๊านบ่ลอ ใจ๋นั้นหนอผาบสู้ บ่ห่อนฮู้ตางวาย ลางเตื้อผันผายเตียวไต่ ตางถอยไร้มัวดำ ย้อนตั๋วอธรรมกระหยาบ เข้ามาผาบไปใน หื้อหลงไหลหลิ่งลู่ เข้าไปสู่อเวจี เป๋นตุ๊กขีไม่เดือด อยู่บ่เหือดคืนวันนา คนได้ปันฮู้รอด บ่หื้อหวั่นกอดตั๋วเฮา บ่หลงมัวเมาบ้าใบ้ ยังข้าเสิกใหญ่อธรรม จักสุขหนำจื้นจ้อย บ่ต่ำก้อยมองขี ข้าเสิกมีนั้นใส่ คือตั๋วคิวโขดโกธา โตสะนาแถมเล่า โมหะเศร้าตั๋วฮ้าย โลภะป้ายมัวดำ ดังต้านหานำกระหยาบเข้ามาผาบราวี แอ่วกวันควีละลาดอยู่บ่ขาดคืนวัน จักผาบแป๊มันนั้นใส่พระตี้ไว้สัพพัญญู ต๋นเป๋นครูแก่โลก ดับตุ๊กข์โศกมารภัย เตสนาไขกล่าวแก้ ว่าอัตตาหะเวทิตังไสยโย ก๋านผาบแป๊ใจ๋ตั๋วใจ๋ต๋นเป๋นมงคลล้ำเลิศ ปาหื้อเกิดโภคา ใจ๋นั้นนาหากเป๋นนาย ส่วนรูปก๋ายนั้นใส่เป๋นข้าใจ๊ดีหลี กันเสิกมีกระหยาบเข้ามาผาบในใจ๋ หรือมีคนมาไขต่อต้าถาม ลาบซาฟันแตง เป๋นกำแข่งด่ายอจ๋าแจ้งปอนานา บ่โกธาโขดกล้าโตสะหยาบจ๊าตั๋วหัน บ่หื้อมาปานของใด อดใจ๋ไว้สันดี แม่นจักมีคนบาปใจ๋กระหยาบกาลี มาบุบตี๋ถูกต้องในแห่งห้องกายา บ่โกธา โขดฮ้ายตี๋ตอบใส่กำใด เต้าอดใจ๋ตั้งมั่นกึ๊ดสอดดันไปยาว บ่สะหาวสวกกราว่าคนต่อต้ากับเฮา มีผญาเบาลำหมอกกึ๊ดบ่ออกใจ๋ตัน ตั๋วแห่งมันนั้นใส่เป๋นคนถอยไร้ปลา มันจึงมาแจ้งป่อยบุบตี๋ต่อยกับเฮา อดบั้นเต้าไว้ได้ บ่มาดไหม้มัวดำ เอาขันติธรรมจ่องหอยนับเถิงร้อยปันหน ดับจิตต๋นไว้มั่นบ่ไหวหวั่นไปมา อันโกธานี้เล่าหากเป๋นเก๊าปาไหว คนญิงจายโลกไตจักหม่นไหม้ มองผ่านเสียวงศ์วานปี้น้อง มิตรแก้วแก่สหายคำ มีหน้านำปี้น้องคนร่วมห้องผัวเมีย ปาเข้าของเสียเครื่องใจ๊เงินบาทไตคำคา ผิดอาชญาเต๊าเจ้ายังได้เข้าขังกา ได้โศกาต่ำก้อยตุ๊กข์จ่องหอยเครื่องขี ต่างบ่ดีหลายหลากเกิดมาจากโกธา เหตุนั้นนาพระพุทธเจ้าต๋นเป๋นเก๊าศาสดา ได้คุณนากล่าวจี้ฮู้แจ้งถี่ต๋ามรายว่าคนญิงจายโลน้อยใหญ่ใผอดได้บ่เกียจโกธา เป๋นตางปาป๋นจากตางตุ๊กข์ยากเคืองขี แม่นคนบ่ดีมาด่าอ้ายหงห้าเจ็บใจ๋ หรือมาไขต๋าต่อยเป๋นกำถ่อยหานี อดอยู่ดีไว้มันบ่ด่วนสัน โกธานักปราชญ์จ๋าเป๋นแก่น ว่าอันนี้แม่นขันติธรรม ว่าอันนี้แม่นขันติธรรม เป๋นตางนำไปฮอดเวียงแก้วยอดนิรปานก็มีแลนา ศรัทธาตังหลาย ตังญิงจายใหญ่น้อย จุ่งแป๋งจิตใจ๋เจ็ดหอย หื้อตัดกัณหา มีกิเลสตั๋วเก๊าเหตุนำปา บ่หื้อมาอยู่ใก้ หื้อเผาเอาไหม้ไปใน กัณฑ์มารจังไรตั๋วถอย มาจ่องห้อยในต๋น จิตกังวลอยากได้จุ่งเฝ้าไล่มันหนี กัณฑ์ตัณหามีเกิดต้องในแห่งห้องหัวใจ๋ รีบเร็วไวห้ามไว้ อย่าหื้อได้มีมา นักปราชญ์จากล่าวแก้ว่าเฮาผาบแป๊ใจ๋ตั๋ว บ่เมามัวหลายหลาก ได้ป๊นจากตางผ่าน แถมประก๋านนึ่งใส่ คนน้อยใหญ่ญิงจาย โมหะหลายถูกต้องในแห่งห้องอินทรีย์ จิตบ่ดีเป๋นบ้า ปาเป๋นฝ้ามัวดำ บ่หันธรรมวิเศษ ย้อนกิเลสบังต๋า ไฟตัณหากำเซา ราคะเอาเต็งใจ๋ จักอยู่ในลุ่มร้อนนักหน่วงคอนนำหน้า ดั่งดอยปะปะตานั้นไส้ เต็งนิบไว้ดีหลี พระมุนีต๋นวิเศษ จี้แจ้งเจตหันไกล เตสนาไขกล่าวแก้ หื้อผาบแป๊ตั๋วมัน หื้อได้ผันมวยมอด บ่หื้อรอดขึ้นมา โลภะหนาถ้วนถี่ มาหุ้มหี่ใจ๋เหนียว ใจ๋นั้นเหลวอยากได้ของน้อยใหญ่เข้ามา จุ่งมีศรัทธายังเจื้อ ใจ๋จิตใจ๋ใฝ่เอื้อยินดี เข้าของมีสละออก เอาธรรมฟอกไปใน หื้อตานไปจะใจ๋ผาบแป๊ไขว้ศัตรู๋ อันมาจู๋มากนา หื้อมันกว่าละหนี ราคะมีหลายแล มารุมแผ่ในใจ๋ ไล่หนีไกล อย่าจ๊าอย่าเป๋นข้าตั๋วมัน ตัณหาวันจ่องหอย จักต่ำก้อยเครื่องขี กัณฑ์ราคะมีถอยไร้ ก็จักได้เครื่องกา กัณฑ์โกธาคิ้วโขด จักมีโต้ษหลายประก๋าน โตสะหันมาเข้า จักมืดเศร้ามัวดำ โมหะนำลิ่งคอน จักลุ่มร้อนปานไฟ ควรหนีไกล อย่าใก้ บ่หื้อมันได้มีมาแลนา ตัสมาสาธะโว เหตุนั้นไส้คนน้อยใหญ่ญิงจาย แม่นใจ๋หมายใฝ่ฮอย ใคร่จื้นจ้อยสวัสดี ได้สุขีจาตินี้ หรือต๋ายจากนี้หน่อเมืองคน ได้เกิดเมืองบน จั๊นฟ้าจุ่งอดโขดกล้า โกธาแม่นมีคนมาว่าฮ้าย บ่ตอบสายแตนกำ บ่มัวดำโขดกล้า อดไว้ได้สันดี สติมีนำมานา ปัญญากว่าต๋ามหลัง ระมัดระวังจุดาน กึ๊ดผ่านยานกรรมบาป อันกล้าหยาบนานา นักปราชญ์จ๋าเป๋นแก่นว่าอันนี้แม่นกองธรรม แป๊ตางดำเอาไม้มาถอยไร้จุประก๋าน ผ้าแปรม่านเมี้ยนจอด นับเป๋นยอดมงคล ยกเอาต๋นออกป๊นจากตังตุ๊กข์ยากสงสาร ได้เจยบานบ่ขาดตั้งแต่จาติปัจจุบัน ก๋านดับขันธ์กล้าพรากต๋ายละจากเมืองคน ย่อมเอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์หรือได้ ผายพันไปรอดเวียงแก้วยอดเนรปานแลนา มูลศรัทธา มวลหมู่อันได้พร้อมอยู่ฟังธรรม จุ่งได้ดาจ๋ำแต่เก๊าตราบต่อเต้าเถิงปลาย จุ่งจ๋ำหมายจื้อไว้ เอาเป๋นไม้ไต่สอนตั๋ว เอาเป๋นขัวก๋ายรอด ได้ป๊นขอดภัยมาร ได้สำราญจื้นจ้อย ดั่งใฝ่ฮอยผาถนา ขอมูลศรัทธา จุผู้จุ่งได้อยู่สุขเจยบาน โรคาหารพยาธิอย่าได้มาปาดอินทรีย์ ขอโจคใจ๋มีเตี้ยงเต๊า จุหนุ่มเฒ่าใจ๋ยิ่ง ก็มีว่านั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา ชนะใจ๋ตนเองประเสริฐตี้สุด ก็บังคมสมเร็จเสด็จ วันนี้เป๋นวันปุ๊ดเนาะ เนื่องจากตางคลื่นวิทยุสีขาวเปื้อจาวประชา เปิ้นได้ลิงก์สัญญาณออกอากาศ ตุ๊ลุงก็ต้องเอาธรรมก้อมธรรมผูกเดียวจบมาเตสน์ ถ้าจะเตสน์สุวรรณพรหมา ปี้น้องศรัทธาตี้ตางคลื่นสีขาว เปิ้นก็อาจจะบ่ได้ฟัง แต่ว่าวันนี้ก็เลยเตสน์เถิงธรรมเรื่องเดียวจบเนาะ ในเรื่องของการชนะใจ๋ตนเอง หรือชนะใจ๋ตั๋วเอง เป๋นสิ่งตี้ประเสริฐสุดนะ บาลีเปิ้นกล่าวว่า อโกเธนะ ชิเน โกธัง อาสาธุง สาธุนา ชิเน ชิเน กันทริยัง ทาเนนะ สัจเจนะ ริกวา ทินันทิ บทบาทก๋านตี้ชนะอะหยังก็จ้าง บ่เจ้าเต้าชนะจิตใจ๋คนเฮา ยิ่งปัจจุบันนี้ญาติโยมตังหลาย จิตใจ๋คนเฮาใจ๋เป๋นใจ๋ฮ้อน จิตใจ๋ฮ้อน ขาดสติ ความยั้งคิด และยิ่งมีกิเลสเข้ามาแถม ถ้าจิตใจ๋เฮาบ่ได้ฟอก บ่ได้ขัด บ่ว่าจะกิเลสตังความโลภ ความโขด ความหลงเข้ามา ก็ต้องมีสติขึ้นอย่างเมื่อก่อนนะ ถ้าคนไหนมีความโขด ความเกลียด เปิ้นจะหื้อนับ 1 เถิง 10 นับ 1 เถิง 100 นับ 1 เถิง 1000 เป๋นก๋านเตื๋อนสติยั้งว่า อันนั้นเป๋นจาใด ความโขดความเกลียดน่ะมันโขดเวย แล้วก็ถ้าเฮาบ่ยั้งคิด จิตใจ๋เฮาบ่มั่นคง บ่มีสติ มันก็จะพลาดพลั้งเผลอไป ตัณหาก็เหมือนกั๋น ความอยาก อยากได้นั่นได้นี้ อยากมีนั่นมีนี้ ถ้าอยากไปเป๋นต๋ามธรรมะ ก็บ่เป๋นหยัง แต่ถ้าอยากได้แล้ว มี เปิ้นฮ้องว่า ความพยายามในตางตี้ผิด อยากได้ของเปิ้น หาวิธีไปปล้น ไปจี้ ไปลัก ไปขโมย อย่างหมู่นี้ ก็จะทำหื้อจิตใจ๋เฮาเนี่ยขุ่นมัวลง แล้วก็สุดท้าย บาปกรรมนั้นก็นำปาเฮาไปติดคุกติดคอก เสียอิสรภาพ เพราะนั้นก็หื้อมีความนึกคิดตรึกตรองหื้อดี เมื่อสิ่งต่างๆ มากระทบ ตางจิต ตางใจ๋ ตางก๋าย อย่างต่างๆ เหล่านี้ บ่าเดี่ยวนี้ซ้ำยิ่ง คนเฮาโขดมิ่ง ขี้โขดขี้มิ่งโวย ขาดสติ ขาดความยั้งคิดดังตี้หันเป๋นข่าวเป๋นคราว และยิ่งสื่อสารบ่าเดี่ยวมันโวย ก๋านพิจารณาอย่างต่างๆ หันในสื่อในเฟซในไลน์ ก็หื้อพิจารณาหื้อดีๆ ก่อน จะไปฟั่งเจื้ออย่างล้ำไป จะไปตวยอย่างตี้โดนหลอกโดนโกงนั่นน่ะ บางครั้งบ่าเดี่ยวนี้เปิ้นขายของออนไลน์พ่อง แนะนำนั่นนี่นั่นโน่นนี่น่ะ บางเตื้อก็ความโลภ เนี่ย ตัณหา โลภะ โทสะ โลภะเกิดขึ้น ความโลภเกิดขึ้น ก็ไปหลงเปิ้น คารมเปิ้น มีสติยั้งคิด สุดท้ายก็เดือดร้อน แม้กระทั่งข่าวสารอย่างตุ๊ลุงเกยเตือนตลอด จะไปฟั่งเจื้อ อย่างเปิ้นว่าได้ยินเข้าหู จะไปฟั่งถูออกปาก พินิจพิเคราะห์เหียก่อน มันแต๊บ่แต๊ มันจริงบ่จริง ใจ๋เฮาเนี่ยมันโวย บอกแวกบ่แว่ ถ้าบ่มีธรรมะเข้าข่มมันละ มันจะลำบาก ใจ๋เป๋นนาย ก๋ายเป๋นบ่าว อย่างในธรรมเปิ้นก็ตึงบอกไปตะกี้ จิตใจ๋เฮาเนี่ยสำคัญ จะชนะใผก็จ้าง ตึงบ่เต้าชนะใจ๋เฮา ข่มจิตข่มใจ๋ของเฮา หื้อมันอยู่ในศีลในธรรมหื้อได้ บ่หื้อมันวอกแวก บ่หื้อมันทะเลทลายไปตี้อื่น นั่นแหละความสุขจะเกิดขึ้น ถ้าข่มจิตข่มใจ๋เฮาบ่ได้แล้วก็ ใผก็จ้วยเฮาบ่ได้ ดังนั้น วันนี้ตุ๊ลุงเอาธรรมมาเตสนาเรื่องชนะใจ๋ตั๋วเองประเสริฐสุด มาเตสน์หื้อฟัง ก็หวังว่าคงจะมีเนื้อหาสาระตี้สามารถนำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันของเฮาได้เป๋นอย่างดี ฝากไว้กับทุกท่านตวยเน่อ ก่อนตี้จะได้อู้จ๋ากั๋นตางหน้าไมค์ ประชาสัมพันธ์ข่าวสารใดๆ ก็ต้อนฮับปี้น้องญาติโยมตี้เข้ามาต่อเนาะ ตะกี้ก็มาเถิงตี้คุณโยมหยัง โยมอรพิน ใจธิกร เจริญปอน คุณโยมยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้าต้านพระครู เจริญปอนเน่อแม่เน่อ เจริญปอนโยมแม่นงเยาว์ บุญช่วย กราบไหว้สาเจ้า เจริญปอนคุณโยมจันทร์สาย แปงหลวง สาธุอนุโมทนากับทุกท่านเน่อ ตี้ได้มาติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์ ก็ข่าวสารแหมอันนึ่งต่อจากตะกี้ ตี้จะได้นำเสนอหื้อญาติโยมตังหลาย ก็เจิญร่วมงานบำเพ็ญกุศลศพนะ โยมบำเพ็ญกุศลศพของหลวงป้อต้านพระครูอรุณ สีโลภาส หรือตุ๊ลุงจันติ๊บ อดีตเจ้าอาวาสวัดป่าป๊าวใน ได้มรณภาพลง เปิ้นตั้งศพบำเพ็ญกุศลไว้ตี้วัด ทุกคืนก็จะมีก๋านสวดพระอภิธรรม เตสน์เตสนาธรรมเน่อ เจิญจวนทุกท่าน คืนนี้ตุ๊ลุงก็จะได้ไปเป๋นองค์ธรรมกถึก เตสน์เตสนาธรรม ในงานบำเพ็ญกุศลศพหลวงป้อต้านพระครูอรุณ สีโลภาส ตุ๊ลุงจันติ๊บ ตี้วัดป่าป๊าวใน ในช่วงนี้ก็ดูแลสุขภาพกั๋นตวยเน่อ ป้อออกแม่ออกศรัทธาเป๋นห่วง ตุ๊ลุงก็เริ่มละไอคอกไอแคกนะ มันจะเป๋นหนาวๆ ฮ้อนๆ อากาศบ่ค่อยดี จะว่าหนาว อย่างวันสองสามวันก่อนก็ โอ้ เหมยหมอกกุ้ม กั๋นว่า ปี๋นี้ถ้าจะหนาวเหน็บเนาะ 2 วันฮ้อนละ อากาศจะเน่อ จะเป๋น เจริญปอนเน่อ โยมแม่เพ็ญศรี สาธุเจ้า จากสันทราย เจริญปอนตวย ขอบคุณตี้เข้ามาติดต๋าม ถวายก๋านต้อนฮับต้านต๊าวมหาพรหมวิมลวัฒน์เน่อ เก็บครอบเก็บครัวหมดละก้า วัดปวกจ๊างจอกปอก ปวกจ๊างเงินปอใส่ล้อลากเล่น แต่ว่าวันซืนเปิ้นประดับตกแต่งวัดเปิ้นม่วน เถิงแม้จะเป๋นพื้นตี้ บ่ใจ้วัดน้อย น้อยนี่คือพื้นตี้น้อย โอ้ ถ้าเป๋นมีสัก 100 ไฮ่ ถ้าจะม่วน เปื้อจะดูต่างแต่งเนาะ วันนี้เข้ามาส่อง ก็ถวายก๋านต้อนฮับตวย อย่างตี้ตุ๊ลุงบอกเนาะ ญาติโยมตังหลาย งานภารกิจต่างๆ นี่ มันจะเป๋นสเต็ปของเปิ้นไปเรื่อยๆ เผลอแป๊บเดียวก็จะเสี้ยนปี๋แล้ว เหลือเวลาแหมเดือนป๋ายน้อยๆ ปี๋ 67 ก็จะคลาเคลื่อนคลายไป ปี๋ 68 ก็จะเข้ามาละ ตารางปฏิทิน ประเพณีต่างๆ เพราะว่าประเพณี 12 เดือน ตี้เป๋นกระด้างไว้ แต่ว่าวันซืนนี้ได้ยี่เป็งป๊นไป ก็เดี๋ยวก็จะเถิงสวดมนต์ข้ามปี๋ ส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่นะ ตี้จะเถิงนี่นะ เตรียมตั๋วเตรียมก๋ายกั๋นไป จากนั้นก็ถ้าเป๋นของคฤหัสถ์จาวบ้านก็จะมีเนี่ย งานไม้ดอกไม้ประดับนะ จากนั้นไปก็จะไปวันมาฆบูชา จากมาฆบูชาเสร็จก็จะไปวันเนี่ย ปี๋ใหม่เมืองเนี่ย ก็จะเป๋นปักกะตืนกระด้าง จากปี๋ใหม่เมืองเสร็จก็จะไปหาเดือน 7 เนาะ เดือน 8 เดือน 9 ก็จะเป๋นประเพณีสรงน้ำพระธาตุเจ้าเจดีย์ เดือน 10 ก็เข้าพรรษาหมุนเวียนกั๋นจะเนี่ย อันนี้เป๋น เฮาว่าเป๋นปักกะตืนประเพณีกระด้างตี้บรรพชนเฮาเปิ้นทำไว้ เพราะนั้นภารกิจศาสนกิจต่างๆ ตี้จะต้องทำก็นักหนา หลายเรื่องหลายราวหลายสะปะ ยิ่งบ่าเดี่ยวงานคณะสงฆ์ก็นัก เพราะนั้นตี้ตุ๊ลุงบอกนี่บ่ใจ้หยังอะ เดี๋ยวศรัทธานาบุญจะถาม ตุ๊ลุงไปไหน วอบๆ แวมๆ แวมๆ วอบๆ ก็เดี๋ยวก็ออก ก็เดี๋ยวก็หาย ก็โดยเหตุอย่างเนี้ย อย่างบ่าเดี่ยวนี้ก็มีก๋านสอบ อย่างตี้ตุ๊ลุงบอกแต่ต้นนะ สอบพ่อง ประชุมพ่อง งานโน่นนี่นั่น ก็เลยบ่ล้ำได้ปะกับญาติโยมตังหลายเนาะ ก็ติดต๋ามไป มีเวลาตุ๊ลุงก็บ่ละก๋านเผยแผ่ ขอบคุณทุกท่านตวย งานกฐินของวัดวังสิงห์คำก็เช่นเดียวกั๋น คราวก่อนวันก่อนก็ได้อนุโมทนาขอบคุณไปครั้งนึ่งละ ต๋อนนี้ก็ยังบ่ได้แจ้งหื้อญาติโยมศรัทธานาบุญวัดวังสิงห์คำเตื้อ ก็โดยเหตุอย่างตี้กล่าวไปตะกี้ ภารกิจรัดตั๋ว วันสองวันนี้จะได้ประชาสัมพันธ์หื้อเปิ้นได้ฮับทราบแหมกำเนาะ ใผอยู่ตางบ้านตางจอง ใค่อู้ใค่จ๋ากับตุ๊ลุงก็เข้ามา เออ มาละสายแรก วันนี้ตี้ไหนนี่ เจริญปอน เมืองแก๋น ฮะ เออ สาธุนะปอนเออ อนุโมทนา เมืองแก๋นพัฒนา สายแรกวันนี้ติดต๋ามตลอด ขอบคุณนะปอนเออ บุญฮักษาตวย แล้วก็เป๋นก๋ำลังใจ๋ผ่านไปตางโยมแม่จันดี วิสุทธินันท์ตวย ทราบข่าวต๋อนนี้ก็ไปฮักษาตั๋วตี้บ้านละ ก็ขอหายวันหายคืนเนาะ เอฟซีทุกท่านส่งก๋ำลังใจ๋ โยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว หลังจากตี้ทะลงพยาธิ ต๋อนนี้ก็ดีขึ้นละ กลับไปอยู่บ้านฮักษาตั๋วต่อ ขอหื้อหายไวๆ เนาะ ป้อบุญธรรม เจริญปอน ตั้งแต่น้ำท่วมมาปะกั๋นบ่าเดี่ยว เออ เจริญปอน นึกว่าลืมตุ๊ลุงแล้วอี้ ก็นึกว่าลืมกั๋นละ เป๋นใดหนาวก่อตางเวียงป่าเป้า เออ เผาข้าวหลามเนาะ ขอบคุณนะปอนเออ เจริญปอน สาธุ โยมป้อบุญธรรม สังคำปั้นจากเวียงป่าเป้า เจริญปอน เออ เจริญปอนแม่ อ๋อ นางสาวดาวเรืองสันทรายเนาะ เออ ดีละ โทรหากั๋นพ่องเน่อ เออ เออ นั่นละ ขอบคุณหลายๆ เน่อ เจริญปอนเจ้า สาธุ โยมแม่ดาวเรืองจากสันทราย ถ้าวันจะเปิดเพลงดาวเรือง ดาวเรือง ดาวโรย เจริญปอน ครับผม จากตังใด ไอ้เบี้ยวกั๋นเนี่ย เออ ฮะ ไปอยู่ลำปางก่ะ อ๋อ จากลำปางเนาะ ชัดเจนดีเนาะ ก็ไปต๋ามสภาวธรรม จะว่าสบายดีก่ะ บ้านของตุ๊ลุงนี่จะออกเฉพาะวันพุธ คลื่นสีขาวนี่นะ เฉพาะวันพุธ ก็น่าวันนี้ก็เลยเอาธรรมก้อม กู้เตื้อนี่จะเตศน์ธรรมยาว ก็ลองดูไปต๋ามสภาวธรรม ถ้าบ่ติดกั๋นใดก็จะบ่ละ เออ สาธุเน่อ บุญฮักษาเน่อ อนุม สาธุ สาธุ ครับ จากลำปาง เจริญปอน เสือใต้ เจริญปอน เออ โยมแม่ปราณี พยัคฆไคหพล สายหลุดเน่อ เดี๋ยวเข้ามาใหม่ เอา นางสาวอิน จากสะเมิง เมินแล้วบ่ได้กิ๋นกล้วย เออ บ่ได้กิ๋นกล้วยเมินละ เออ ลืมกั๋นละก่ะอี้ เออ เออ ส่งมาเน่อ บ่ได้กิ๋น บ่ได้ฉันเมินละ เออ สาธุแม่เน่อ เออ เมาหัวดีกว่าไปเมาสตางค์เน่อ เออ พักผ่อนพ่อแม่ สาธุ สาธุเจ้า เออ สาธุ บุญฮักษาเน่อ เจ้า โยมแม่อินจากสะเมิง เอา เจริญปอน ว่า เออ บ่ฮู้เจ้า เบอร์โทรมีก่อเจ้า เบอร์โทรเปิ้นบ่มีก่ะ เออ ก็กู้เตื้อหันเมมกั๋นไว้บ่ใจ้ก่ะ อ๋อ เออ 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 สาธุ บุญฮักษาเน่อ เจ้า เจริญปอน โยมแม่ปราณี พยัคฆไคหพล หนองแต้น เจริญปอน ป้อหนานประเสริฐ หนึ่งเดียวในจังหวัดน่าน สาธุ เออ เออ สาธุ บุญฮักษาป้อหนานเน่อ สาธุ เออ อนุโมทนาสาธุกับป้อหนานตวย สาธุ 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 สาธุเน่อ บุญฮักษาป้อหนานเจ้นกั๋นเน่อ สาธุ ป้อหนานประเสริฐจากจังหวัดน่าน ติดต๋ามฮับฟังตุ๊ลุงตลอด อ้าว ตังอื่น ใผจะอู้จะเอ่ยตวยตุ๊ลุงเน่อ ต๋อนนี้ก็ตี้วัดวังสิงห์คำ ดำเนินก๋านวางศิลาฤกษ์ วางฤกษ์ วางฐานเรียบร้อย จะได้เริ่มก่อสร้างกุฏิสงฆ์โฮงหลวงแล้วเน่อ ในโอกาสวันเกิด โอกาสวันแต่งงาน ครบรอบแต่งงาน โอกาสจะทำบุญสุนตานหาบรรพบุรุษบรรพชนเน่อ น้อมเอิญเจิญจวน เอฟซี ญาติโยมศรัทธา มาฮ่วมสร้างกุฏิสงฆ์โฮงหลวงตี้วัดวังสิงห์คำเน่อ ต๋อนนี้ตุ๊ลุงถ้าเป๋นคนบ้านเฮาเตเฮือนมาอยู่ตูบ ฝนตกก็ฮั่วเบ้อเบ้อเบิ้นเบ้อน่ะ อันนี้เรื่องจริงนะ เพราะมันได้แป๋งอันนี้มาอยู่ หยังก็ แต่ก่อนนี้ใจ๊เป๋นลานพักผ่อน มุงเมทัลชีท ก็เอาเนี่ยขึ้นไปโปะ เออ ก็ฝนตกนี่ พรมตังลุ่มก็เปียะ ต้องเอากะละมังไปตวง เนี่ย เปิ้นว่าฝนบ่ตก บ่ฮู้เฮือนใผฮั่ว บางพ่อง โอ้ วัดวังสิงห์คำ มีโยมอุปถัมภ์นัก ตี้ไหนได้ โยมก็อุปถัมภ์อยู่ แต่ว่ามันก็ต้องเร่งรีบทางหื้อมันแป๋งไป หื้อมันแล้ว อ้าว เจริญปอน จากไหน เออ สัญญาณชัดดีเนาะ อนุโมทนาเน่อ สาธุ บุญฮักษา โยมแม่ปันปัญญาจากดอยหล่อ สัญญาณชัดเจน วันนี้คลื่นวิทยุสีขาวในเมตตาบารมีของต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ และต้านผู้อำนวยก๋านสถานีวิทยุในเครือข่าย ได้เมตตาถวายเวลาหื้อตุ๊ลุงเป๋นประจ๋ำกู้วันปุ๊ดเน่อ อี่ป้ออี่แม่ เอฟซี ตางคลื่นสีขาว แล้วก็คลื่นปกติ ถ้าเป๋นวันปุ๊ดนี่ เปิ้นจะลิงก์สัญญาณตั้งแต่จังหวัดน่านเนี่ย นั่นกี้ป้อหนานประเสริฐ อยู่จังหวัดน่านปู้น ฮับฟังอยู่ แล้วก็มาตางเวียงป่าเป้านะ เวียงป่าเป้า มาตางเจียงฮาย ตางลำปาง ปี้ๆ น้องตี้ฮับสายดู นี่คือเสียงจากตุ๊ลุงในวังเน่อ ตุ๊ลุงในวัง ในวังสิงห์คำ ตำบลป่าแดด แต่ก่อนได้ยินก่อ ซอน้อยจายา บ้านวังสิงห์คำ เปิ้นมั่นเกาะไว้แล้ว มั่นไว้หมดละ ตั้งแต่น่านปู้นมาเน่อ อย่าไปละไปลืมกั๋น เจริญปอนยายเพลิน กฐินมาก่อน่ะ บ่มาเนาะ ยังบ่มา จะไปยุ่งนัก บ่ได้ยินก๋านเตสน์หื้อฟังตะเกียะ ปล่อยวาง ปลดปลง แล้วยังบ่นี้ ตี้ไหนก่อ สายป่าตอง แล้วก็ใก้นั้น แล้วยังบ่นิมนต์ตุ๊ลุง อู้เล่นบ่ได้ นิมนต์ก็ตึงบ่ได้ไป ขอบคุณนะแม่เน่อ สาธุ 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 โยมแม่ศรีสังวาลย์ พุทธจันทร์ ยายเพลิน เปื้อนเกษตร เจริญปอน โอ้ หลุดไปแล้วเน่อ เข้ามาใหม่ ตะแลงตะแลงก่ำลังจะฮับ หลุดไปเหีย นั่น เริ่มละ อะคล็อก คล็อก ไอคอก ไอแคก ไอแห้ง ไอแห้งมานะ จะได้ต้องฉันยาเข้าไป น้ำมะนาว น้ำอุ่น อ้าว ใผจะอู้ตวยตุ๊ลุงแหม 3 นาทีสุดท้ายแล้วเน่อ ก็อย่างตี้ได้บอกเตสน์ไปเนี่ย ชนะใจตนเอง บางเตื้อก็จะไปเมามันล้ำไป บ่วงต่างๆ ก็พยายามสลัดออกไปพ่อง เฮาต้านตังหลายขึ้นเลข 5 กั๋นหมดละ เป๋นเวลาอู้กั๋นซื่อๆ เนาะ บ่ใจ้แจ้งใจ้ค่ำกั๋นนะ เป๋นเวลาตี้นับถอยหลัง บ่ใจ้นับไปตังหน้านะ เจริญปอน จากตังใดเจ้า ห้างสัตว์ลำปางหนา สัญญาณชัดเจนดี อนุโมทนาเน่อ สาธุ จากห้างฉัตรลำปาง ฟังตึงวัน แต่บ่ได้โทร แต่ตุ๊ลุงบ่ได้เตสน์ตึงวันเน่อ ตุ๊ลุงจะเตสน์ ถ้าเป๋นคลื่น 104 ฮับได้พ่อง ตางลำปางนี่นะ ตัดบั้นแป๋งวางหื้อพ่องเน่อ อายุเฮา เลข 5 เลข 6 เลข 7 กั๋นละ อย่างตุ๊ลุงบอกไปนั่นนะ บ่ได้จุ่ม บ่ได้แจ้งเน่อ เตื๋อนหื้อฟัง ถ้า 50 สมมุติ ตุ๊ลุงเกยนำมาเล่าหื้อหลายเตื้อละ เกรดเฉลี่ยอายุคนเฮาปัจจุบันนี้ก็ประมาณ 75 ถึง 80 ปี๋นะ ถ้าอยู่นะ 75 ถึง 80 ปี๋ ถ้าเลยกว่านั้นก็อยู่ด้วยยิ่งด้วยบุญญาบารมี ในระหว่างนี้ สมมุติอายุเฮา 60 ถ้าเกณฑ์เฉลี่ย 75 เฮาก็จะมีเวลาอยู่บนโลกใบนี้แหม 15 ปี๋ ถ้าบุญมาวาสนาส่ง เปิ้น 80 ปี๋เนาะ เฮาจะสิ้นบุญ 80 เฮาก็จะมีอายุอยู่แหมประมาณ 20 ปี๋ ถ้า 70 ก็นับไปเต๊อะ เหลือแหม 5 ปี๋ หรือสูงสุดก็ประมาณ 10 ปี๋ ถ้า 75 ก็เหลือแหม 5 ปี๋ ในระหว่างเนี้ย 5 ปี๋เนี่ย ถ้าบ่เจ็บไข้ได้ป่วยก็พยายามประคับประคอง ถ้าหากเฮาบ่ประคับประคองมันก็อย่างบ้านก็เดี๋ยวก็ไปไหนอะ บ่ใจ้มาวัดนะ ไปโรงหมอ เข้าออก เข้าออกตรวจเช็ค แล้วก็เดี๋ยวก็ห่วงลูก ห่วงหลาน ห่วงบ้าน ห่วงจอง ห่วงเข้า ห่วงของ อย่า พักผ่อน มันก็จะไปเวย ตี้ตุ๊ลุงบอกนี่คือเปื้อผลประโยชน์ของอี่ป้ออี่แม่เน่อ บ่ใจ้ของตุ๊ลุง ทะนุถนอมร่างก๋ายอันนี้ไว้ ใค่อยากก็กิ๋น ใค่ไปตังแอ่วก็ไป เงินคำตี้ฮิหามาได้ก็ใจ๊ก็จ่ายไป ใจ๊จ่ายในตี้มันจ๋ำเป๋นไป ใค่กิ๋นก็กิ๋น ใค่ตานก็ตานเหีย อันนี้ โอ้ จะไปไหนก็ห่วงลูก ห่วงหลาน ห่วงบ้าน ห่วงจอง ห่วงหั้น ห่วงนี่นะ เป๋นห่วงเน่อ ตี้นำมาอู้ฟังนี่นะ นับเวลาถอยหลัง อย่างตุ๊ลุงบอกตั๋วเก่าตึงวันตึงวันเนี้ย บางเตื้ออู้ญาติโยมศรัทธาว่า โอ้ เฮาก็ 60 จะเต๋ม 62 นี่ล่ะ แล้วจะไปเถิง 63 ในระหว่างตางน่ะมันจะมีสะปะ จะเถิงฮู้ บ่เถิงบ่ฮู้ นับถอยหลัง นั่นเตี้ยว่าแต่พ่องเล่นพ่องกับศรัทธานาบุญ โอ้ แป๋งกุฏิสงฆ์จะตันได้อยู่ บ่ตันได้อยู่ บ่ฮู้เน่อ แล้วแต่บุญมาวาสนาส่ง แล้วแต่บาป แล้วแต่บุญแต่กรรมมันไป แต่ก็พยายามประคับประคองดูแล บางเตื้อก็ร่างก๋ายมันบ่ไหวก็พักไป อี่ป้ออี่แม่ก็เช่นเดียวกั๋น ดูแลตั๋วเก่า ฮักตั๋วเก่าพ่อง อย่าไปเขมัน บางท่านก็เยียะก๋านแต่เนิง มีหลายคนนะ เอฟซีตุ๊ลุงนะ ลูกเต้ามาฟ้อง โอ้ ตุ๊ลุง ขอออกอากาศบอกพ่องเต๊อะ บางพ่องก็เยียะก๋านแป๋งนั่นแป๋งนี่ 70-80 เยียะบ่ได้นั่งรถเข็นเยียะ ทำบ่ได้เยียะนั่นทำ อันนี้ตุ๊ลุงบ่ได้ว่าใผเน่อ แต่เตือน พักเหียพ่อง ย้างเหียพ่อง ลูกเต้าก็เป๋นห่วงนะ บางเตื้อลูกเต้าเตือนก็ไปโขดหื้อเปิ้น พักผ่อน ด้วยสุขภาพไม่มีขาย สุขภาพดีไม่มีขาย อยากได้ก็ต้องทำเองนะ ฝากไว้กับทุกท่านตวย เอา ใผจะอู้ตวยตุ๊ลุงแหมพ่อง เหลือแหม 2 นาทีสุดท้าย มีสายจากตางอื่นพ่องก่อ ตางหน้าจอต๋อนนี้ มีใผ ตึกอยู่ จอดอยู่ตี้โยมเพ็ญศรี สันทราย นี่ตางหน้าจอตางเฟซ ครูบาอาจ๋ารย์ก็มาผ่อมากอยกั๋นหลายรูปหลายองค์ ใผจะอู้ตวยตุ๊ลุงแหมมีก่อ ตะกี้อู้เคิน อู้หาดไป แป๋งหอแป๋งโฮง ในโอกาสวันเกิดอี่ป้ออี่แม่เน่อ หรือ โอ้ วันนี้ครบรอบตานหาป้อหาแม่มึงเฮ้ย ต๋ายครบรอบ 50 วันกา 100 วันกา ปี๋กา ใค่กึ๊ดฮอดตานเติง ใค่มาฮ่วมสร้างแป๋งหอแป๋งโฮงตาน อย่างเฮาตานบ้านตานจองหื้อเปิ้นนะ ก็มาสร้างมาบารมีร่วมกั๋นได้เน่อ ตี้วัดวังสิงห์คำ จะมาฮอมเป๋นปูนหินดินทรายเหล็กตี้เฮาจะเริ่มก่อสร้างไปนี่นะ โฮงหลังนี้ กุฏิหลังนี้ จะใจ๊งบประมาณ 10 กว่าล้าน 10 กว่าล้าน ก็ต้องอาศัยใบบุญป้อออกแม่ออก อี่ป้ออี่แม่เฮาเน่อ เออ อินดูตุ๊ลุงเฮ้ย ฝนหัว ใค่เปิ้นอยู่โฮงเวยๆ ฮะ มันแล้วเวยๆ ก็มาจ้วยกั๋นเน่อ ใผจะฮับเสา ฮับคาน ฮับขื่อ ฮับแป ฮับหยังก็มาแจ้งความจ๋ำนงได้ มีใผแล้วเนาะวันนี้ ขอบคุณทุกท่านเน่อ เวลาก็หมดพอดี บ่ว่าจะเป๋นต้านผู้อำนวยก๋านสถานีวิทยุของวัดก็ดี ของปี้น้องญาติโยมศรัทธาก็ดีเน่อ ตี้เมตต๋าในเครือข่ายวิทยุสีขาว เปื้อจาวประชา ตั้งแต่น่านมาเป๋นต้นมา ตลอดจ๋นคลื่นปกติ อันมีคลื่นวัดฝายหิน คลื่นของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ตี้ได้มอบถวายหื้อกับตุ๊ลุง ขอบคุณเอฟซีแฟนรายก๋านทั้งหน้าจอเฟซบุ๊กไลฟ์ ตลอดจ๋นตังบ้านตังจองเน่อ ตี้ติดต๋ามรับฟังรายก๋านมรดกธรรมกำเมืองและสารธรรมกำเมืองของตุ๊ลุงในวัง วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายก๋านจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง ปรารถนาสิ่งใดก็ขอหื้อสมดังความมุ่งมาดปรารถนา เจริญไปด้วยอายุ วรรณะ สุขะ พละ ทุกทิวาราตรีก๋าน จุผู้จุคน ขอเจริญปอน